숨플러스 착용하신 게 꽤 되셨잖아요. 네네. 어디가 제일 좋으셨어요? 제가 코를 좀 고는 게 있어가지고, 네. 그래서 제가 이거 어떻게 할까 이러다가 뭐 제 와이프도 막 한 번씩 좀 딴 데 가서 자라고 막 이렇게 막 할 정도로 뭐 이렇게 하다가 네. 어떻게 할 고민하다 보니까 이게 뭐 코골이 방지 뭐 이렇게 해서 찾아보니까 이게 나오더라고요. 네네. 그래서 이게 그렇고 또 호흡도 굉장히 또 이게 이제 코를 고면 입을 좀 벌리고 자지 않습니까? 네. 그러니까 목이 좀 그러니까 좀 말라서 새벽에 일어나서 물도 마시고 했는데 그런 게 많이 없고요. 다 음. 숙면을 조금 그러니까 깊게 잠이 좀 드는 경향이 있고 네. 그다음에 뭐라노 전체적으로 편안한 느낌? 뭐 그런 거 있지 않습니까? 네. 그렇습니다. 네. 그리고 감사합니다. 예. 피부도 조금 모르겠어요. 저 피부가 나쁜 편이 아니라서 그렇게 피부도 좀 좋아진 것 같기도 하고. 네, 맞아요. 피부 좋아져요. 잠 잘 자고 이게 네. 수분 날아가는 걸 잡아주니까. 예. 그래서 남성분들도 팔자주름 안 생긴다고 쓰시는 분들 많으세요. 아, 네. 음. 그리고 또 보통 저희들 보통 이제 술 먹고 자고 하면 이렇게 저 얼굴에 아침에 붓고 하는 게 있지 않습니까? 네. 근데 그런 게 아예 없는 것 같더라고요. 음. 네. 물론 제가 꾸준히 운동을 하는데 네. 호흡도 굉장히 좀 호흡도 굉장히 좀 운동하다 보면 좋아진 느낌이라고 해야 되나? 같은 운동을 해도 뭐 그런 게 좀 있더라고요. 맞아요. 그래서 운동하실 때에는 네. 호흡 기능도 같이 운동해 주신다 생각하시고 필터를 좀 더 많이 넣고 하시는 게 운동 효과도 훨씬 더 좋아요. 예, 저는 평소에 필터를 보통 6개고 그냥 하고 있거든요. 아, 네. 근데 상당히 괜찮은 것 같더라고요. 그래서 이거 네. 없으면, 네. 저희가 한번 안 끼고 자도 제가 입을 안 벌리고 코를 안 고고 자는 것 같더라고요. 제 네네. 와이프도 이 코 고는 소리가 막 안 들린다면서 아. 그렇게 이야기 하더라고요. 네, 너무 감사합니다. 말씀해 주셔서. 네. 선생님 주위에 소문도 좀 많이 내주세요. 같이 건강해지면 좋으니까. 예, 안 그래도 저희 네. 그렇게 얘기했는데, 홈페이지를 주니까, 네. 숨플러스, 네. 가격이 너무 비싸다면서, 아, 이게 가격이 뭐, 비싼 게 아닌데. 예, 저는 그렇게 생각하는데, 네. 저도 처음에는, 비싸서 이거 어떻게 할까 고민하고 있었는데, 네. 충분히 값 가치를 하는 것 같더라고요. 그럼요. 예, 그것도 우리 여자애는, 네. 이제 이거 보니까 또 얼굴 교정까지는 아닌데, 좀 뭐라노, 음, 하여튼 이게 턱선 살려주는 거 느낌? 몰라? 예, 그런 거 있어요. 그 여자애들이, 우리 음. 대학생 큰애한테는 좀 관심 많이 보이고 있더라고요. 그래서 나중에 이야기해서 사줄까 생각 중에 있습니다. 네. 감사합니다. 꼭 네, 사주세요. 네네네, 알겠습니다. 나중에 또, 하여튼, 보내주시면 송금 드리고요. 다음 제가 네. 주소 보내드리겠습니다. 네. 오늘도 건강하세요. 예, 고맙습니다. 숨 잘 쉬면 다 좋아지니까 숨 플러스